านผู้ฟังพุทธศาสนิกชนคนดีตังหลาย ตี้ได้ฮับฟังรายก๋านสิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิต ผู้อำนวยก๋านวิทยาลัยสงฆ์นครลำปาง เจ้าอาวาสวัดมิ่งเมืองมูล ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง ได้นำรายก๋านสิริธรรมกำเมือง เป๋นก๋านนำเอาธรรมะอันเป๋นมงคล อันเป๋นคุณงามความดีมาอู้มาจ๋า เป๋นธรรมะกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มาอู้มาจ๋ามานำเสนอหื้อกับศรัทธาต้านผู้ฟังตังหลาย ได้ฮับฟังกั๋นในเวลา 5 โมงแลงนะ วันจันทร์ อังคาร วันพุธ ส่วนวันพฤหัสนี่ก็จะเริ่มตั้งแต่ 4 โมงแลงนะ จ๋นเถิง 6 โมงแลง ทั้งนี้ก็ได้นะ เชื่อมเครือข่ายร่วมกับคลื่นวิทยุนะ คลื่นสีขาวเพื่อชาวประชาจังหวัดเจียงใหม่เนาะ ส่วนวันนี้นะ ก็ตรงกับนะ วันเสาร์ตี้ 22 ตุลาคม พุทธศักราช 2565 ก็เป๋นก๋านออกรายก๋านโดยคลื่นสถานีวิทยุ FM 106.5 เมกะเฮิรตซ์ วิทยาลัยสงฆ์นครลำปาง ตั้งเสาอากาศประจ๋ำอยู่ตี้วัดบุญวาทย์วิหารพระอารามหลวงนะ แต่ว่าอาตมาภาพนั้นก็ได้ออกรายก๋านนะ ตี้วัดมิ่งเมืองมูล ตำบลพิชัย อำเภอเมือง จังหวัดลำปางเนาะ ต๋ามปกติแล้วทุกวันเสาร์เวลา 5 โมงแลงจาอี้ก็จะได้นำธรรมะนะ เป๋นธรรมนิยาย ธรรมะปื้นบ้านล้านนา เป๋นธรรมะซีรีส์ เป๋นต๋อนๆ เป๋นผูกๆ ไป ก็ปกตินั้นก็ได้ฮับเมตต๋าธรรมจากหลวงป้อพระครูอุดมศิริทัศน์ หลวงป้อเจ้าคณะตำบลตุ้งฝาย เจ้าอาวาสวัดสะหลีภูมาบ้านต้าส้มป่อยนะ ตะกี้ต๋อนบ่ายก็ได้ไปปบไปปะนะ และก็ร่วมพิธีนะ ก๋านอุโบสถ ก๋านอุปสมบทนะ ในอุโบสถวัดจ้างเผือกนะ วัดจ้างเผือก ก็หลวงป้อว่าวันนี้นะ ก็อัดธรรมเตสน์มาหื้อฟังอยู่ แต่ว่ายังบ่เป๋นธรรมะซีรีส์เตื้อ บ่เป๋นธรรมนิยายเตื้อ ซึ่งธรรมนิยายจักก่าข้างคำก็จบบัวละมวลไปแล้วเนาะ 13 ผูก จบไปเรียบร้อยละ ต๋อนนี้ก็หลวงป้อก่ำลังตั้งหลักอยู่นะ ศรัทธาต้านผู้ฟังตังหลายว่า จะเอาธรรมอะหยังมาเตสน์นะ ตะวานี้ก็นะ ได้ถวายธรรมจื้อว่าวงสวรรค์นะ หื้อหลวงป้อไป มีทั้งหมดอยู่ 12 ผูกนะ ก็หลวงป้อจะเอาไปพิจารณาก่อนว่า เนื้อหาสาระเป๋นจาใด น่าสนใจ๋ก่อนะ หลวงป้อจะไปลองผ่อก่อน ไปอ่านผ่อก่อนนะ ถ้ามันม่วนมันงันก็จะได้มาอัดหื้อศรัทธาฟัง หรือถ้าหลวงป้อเปิ้นจะพิจารณาเอา แต่รับรองได้ว่าหลวงป้อมีเมตตาธรรม จะนะ อัดธรรมะนะ นิยายเนี่ยมาเปิดหื้อศรัทธาตังหลายได้ฮับฟังต๋ามปกติแน่นอนนะ ทุกวันอังคาร วันพฤหัส และก็วันเสาร์นะ นะ ก็ต๋อนนี้ก็มีศรัทธาและก็ครูบาอาจ๋ารย์ได้เข้าฮับฟังรายก๋านสิริธรรมกำเมืองตางเฟซบุ๊กไลฟ์ก็มีนะ อันนี้ก็ถวายความเคารพครับ ท่านพระอาจารย์พระเดชพระคุณพระปิฎกเมธีนะ ท่านอาจารย์เจ้าคุณนะ พระอาจารย์พระมหาทองดี ปัญญาวชิโร เปรียญธรรม 9 ประโยคนะ ผู้ช่วยเจ้าอาวาสวัดปากน้ำภาษีเจริญนะ ก็ดั้งเดิมนะ พระอาจารย์เจ้าคุณก็คนลำปางเฮาเหมือนกั๋นนะ ศิษย์วัด ลูกศิษย์ลูกหาหลวงป้อพระครูอุดมศิริทัศน์เช่นกั๋นเนาะ วัดสะหลีภูมาต้าส้มป่อย ท่านอาจารย์เจ้าคุณก็เข้ามาชมรายก๋านนะ เข้ามาหื้อก๋ำลังใจ๋นะ ทุกครั้งนะ วันนี้เปิ้นหื้อธรรมะมา อัปปมาเท อัปปมาเทนะสัมปาเทถะ นี่นะ เนี่ย ปริศนาธรรมเปิ้นว่า บ่าลังจะหื้อข้อคิดนะ พระครูสิริธรรมบัณฑิตว่าบ่ดีประมาทเน่อ นี่นะ ก้อยอู้ก้อยจ๋าไปเนาะครับ ขอบพระคุณในเมตตาธรรม และก็ขอเจริญปอนนะ ศรัทธาต้านผู้ฟังตี้เข้ามาหื้อก๋ำลังใจ๋ในเฟซบุ๊กไลฟ์นะ โยมป้านันทวดี ชัยยา โอ้ อันนี้ฟังไก๋โลนี่ วันนี้เปิ้นก็ นะ โยมป้านันทวดีก็ขออนุโมทนา ได้มาจ้วยพัฒนาวัดมิ่งเมืองมูลนะ วันนี้ก็ศรัทธาเต๋มวัดเต๋มวาวันนี้นะ อนุโมทนาเน่อ มาจ้วยกั๋นเผี้ยวพัด ปัดกวาดนะ เตรียมความพร้อมเพื่อจะ นะ มีงานกฐินสามัคคีนะ กฐินร่วมบุญสามัคคีราชมงคลล้านนา จะต่อถวายตี้วัดมิ่งเมืองมูล ในวันเสาร์ตี้ 29 ก็คือวันเสาร์หน้าเนาะ โดยก๋านนำของท่านอธิการบดีมหาวิทยาลัยเทคโนโลยีราชมงคลล้านนา พร้อมด้วยผู้ช่วยอธิการบดีแหม นะ หกจังหวัด นะ มีเจียงใหม่ ลำปาง เจียงฮาย ตาก น่าน พิษณุโลก นะ ครบแล้วกั๋นเนาะ หกจังหวัด นะ ก็ 6 ปี๋มาเวียนลำปางเตื้อ นะ ปี๋นี้เปิ้นก็ แต่ก่อนเปิ้นก็เกยมาต่อตี้วัดมิ่งเมืองมูลนี่แหละ ปี๋ 59 ปี๋นี้ก็ นะ เวียนมา 6 ปี๋ นะ ก็มาต่อตี้วัดมิ่งเมืองมูลเช่นกั๋น แต่เจ๊านี้ก็ได้พบปะศรัทธาญาติโยม นะ ตี้ได้ฟังรายก๋าน สถานีวิทยุ 106.5 เมกะเฮิรตซ์ นะ คือสถานีวิทยุวิทยาลัยสงฆ์นครลำปางเนาะ แต่เจ๊านี้ก็ตี้วิทยาลัยสงฆ์นครลำปางนั่นก็ได้จัดงานเกษียณอย่างเกษม นะ วันกตัญญู นะ นึกถึงคุณูปการ ซึ่งก็วิทยาลัยสงฆ์นครลำปางปี๋นี้ มีบุคลากรผู้บริหาร นะ อาจ๋ารย์ของวิทยาลัยสงฆ์นครลำปางหนึ่งท่าน ได้เกษียณอายุ นะ ในเมื่อวันตี้ 30 กันยาตี้ผ่านมา ก็ได้แก่ท่านอาจ๋ารย์ด็อกเตอร์จิรศักดิ์ ปันลำ นะ รองผู้อำนวยการฝ่ายกิจการทั่วไป และก็เป๋น ผอ. สถานีวิทยุ นะ 106.5 เมกะเฮิรตซ์ตวย นะ ก็ถือว่าท่านเป๋นครูบาอาจ๋ารย์ บุคลากรตี้เก่าแก่ นะ ได้ร่วมก่อตั้ง นะ ร่วมบุกเบิก ร่วมก่อตั้ง ร่วมก่อสร้าง นะ และก็ร่วมพัฒนา นะ ร่วมบุกเบิก ร่วมก่อตั้ง ร่วมก่อสร้าง ร่วมพัฒนา จ๋นเป๋นวิทยาลัยสงฆ์นครลำปางมาจ๋นเถิงปัจจุบัน นะ ร่วมก่อตั้งมาพร้อมกับพระเดชพระคุณหลวงปู่พระราชธรรมาลังการ นะ ซึ่งท่านอาจ๋ารย์ก็ได้ทำงานมาจ๋นเถิงอายุ 60 ปี๋ นะ ด้วยความพากเพียร นะ จ๋นเถิงเกิดความภาคภูมิใจ๋แก่บรรดาบุคลากรรุ่นปัจจุบันเนาะ วันนี้เปิ้นอายุครบ 60 ปี๋ นะ ก็เลยวิทยาลัยสงฆ์นครลำปาง นะ ผู้บริหารคณาจารย์ และก็นิสิตตังหลาย ได้จัด นะ มุทิตาจิต นะ นิมนต์พระมหาเถระ โดยก๋านนำของพระเดชพระคุณท่านอาจ๋ารย์เจ้าคุณพระราชเขมากร รองศาสตราจารย์ด็อกเตอร์ รองอธิการบดีวิทยาเขตแพร่ ได้เมตต๋ามาเป๋นประธานพิธี พร้อมด้วยพระมหาเถระในจังหวัดลำปาง จ๋ำนวนเก้ารูป นะ ทำพิธีสืบโหราชะต๋า และก็แสดงมุทิตาจิตหื้อเปิ้น นะ ก็นอกนั้นก็มีศรัทธา นะ แฟนรายก๋านสถานีวิทยุตี้ฮับฟัง นะ ครูบาอาจ๋ารย์พระนักเผยแผ่ทุกต๋นทุกองค์ออกรายก๋าน นะ เปิ้นก็ทราบข่าวสาร นะ ก็พระนักเผยแผ่ และก็น้องๆ นะ ดีเจตังหลาย จ้วยกั๋นประชาสัมพันธ์เกี่ยวกับงานมุทิตาจิตในวันนี้ เปิ้นก็ปากั๋นมา นะ ก็บางพ่องก็เป๋นตั๋วแทน นะ ของคณะศรัทธาตี้ฟังรายก๋านสถานีวิทยุ นะ เนื่องจากว่าวันนี้วันเสาร์เนาะ ศรัทธาญาติโยมตังหลาย และเป๋นช่วงกฐินทาน หลายตี้หลายตางก็ นะ ตอดกฐินกั๋น นะ ก็หลายผู้หลายท่าน ศรัทธาญาติโยมก็โทรมาแจ้งมาว่า ใจ๋นี่ตึงอยู่วิทยาลัยสงฆ์นครลำปางแค่ร่วมงานแต๊เน่อ นะ งานเกษียณอายุนี่นะ แต่ว่าติดเป๋นเจ้าศรัทธา นะ วัดของเปิ้นเนาะ ก็ต้องไปร่วมงานกฐิน นะ วัดเปิ้น แล้วก็พระนิสิต นะ พระศิษย์เก่าศิษย์ปัจจุบันก็เหมือนกั๋น ก็แจ้งเข้ามา ก็ โอ้ ใจ๋ใค่มาตึก แต่ว่า นะ ด้วยว่าวันนี้เนาะ งานบุญหลายตี้หลายตางก็แบ่งกั๋นไปเนาะ แบ่งกั๋นไป แล้วก็มีศรัทธาวันนี้ นะ อนุโมทนา นะ ศรัทธาแม่น้อย อินยาศรี นะ ก็ได้พร้อมด้วยคณะศรัทธาตังหลาย ตี้ได้ฟังรายก๋าน สถานีวิทยุ 106.5 เปิ้นก็เอาขนมเส้นกับวันนี้นะ เอาโฮงตานขนมเส้นนะ มาเลี้ยงบริก๋ารนะ ถวายพระสงฆ์องค์เจ้าตี้มาร่วมพิธีนะ แล้วก็บริก๋ารศรัทธาบุคลากรนิสิตตังหลายนะ ก็ โอ้ เลี้ยงกั๋นจ๋นเหลือนะ อนุโมทนาแม่น้อย อินยาศรีก็ดี แม่วันนีนะ เครือคำหล่อนะ วันนี้เปิ้นก็มาได้หันหน้าหันต๋าพระนักเผยแผ่นะ มาหาพระครูสิริธรรมบัณฑิต โอ้ ต๋นนี้กา แล้วก็แม่วันนี เครือคำหล่อนะ บ้านต้านาข่าย ได้ฟังรายก๋านสิริธรรมกำเมือง แล้วก็ได้ฟังประชาสัมพันธ์ ว่าวัดมิ่งเมืองมูลจะมีงานบุญกฐิน อี่แม่ก็ได้มาร่วมทำบุญตวยนะ เต้าใดบ่ฮู้ยังบ่ได้เตซองกำเตื้อ แต่ก็ขออนุโมทนานะ ปู๋จาน้ำใจ๋แม่วันนี เครือคำหล่อนะ บ้านต้านาข่ายเน่อ แล้วก็นอกจากนั้นก็มีศรัทธาตี้ฟังรายก๋านสิริธรรมกำเมืองจากคลื่นสีขาวเพื่อชาวประชานะ ตังเจียงใหม่ก็มีคุณกนกกับ คุณกนกพิษนะ ชัยนา ร้านนานาพันธ์ เจียงใหม่ปู๊นน่ะ ก็ได้โอนปัจจัยมาร่วมงานบุญกฐิน ร่วมบุญสามัคคีราชมงคลล้านนา เพื่อสมทบทุนซื้อตี้ขยายวัดนะ มิ่งเมืองมูล ก็ร่วมมาแหม 3,000 บาทนะ ก็ในนามคณะศรัทธาวัดมิ่งเมืองมูลขออนุโมทนาเน่อ แล้วก็คุณโยมรุ่งเรือง นาคัดศรี อันนี้ก็เป๋นน้องของคุณครูรัตดานะ ก็ได้ฟังรายก๋านสิริธรรมกำเมือง ก็โอนปัจจัยเข้ามาร่วมทำบุญนะ กฐินซื้อตี้ขยายวัด 200 บาทนะ อนุโมทนา แล้วก็โยมคำสุข บ้านบุญเกิดนะ เปิ้นก็จวนปี้จวนน้อง จวนนะ ลูกจวนหลาน โอนปัจจัยเข้ามาร่วมทำบุญกฐินกับวัดมิ่งเมืองมูลแหม 1,000 บาทนะ ขออนุโมทนา วันนี้ได้ปะแม่น้อย อินยาศรี ถามหาละอ่อนดีเจนะ ตี้ได้ออกประชาสัมพันธ์ในช่วงกี่โมง 3 โมงกั๋นเนาะ ดีเจแอมคนใด ดีเจน้องแนท ดีเจลักษณ์คนใดเองเหรอ ได้ปะหน้าปะต๋ากั๋น เป๋นว่าเปิ้นมีติ๊บรางวัลหื้อละอ่อนตวยวันนี้นะ โอ้ น่าฮักขนาดแม่น้อย อินยาศรี วันนี้น้องๆ ดีเจตังหลายนี่ โต้ ยิ้มเลยนะวันนี้นะ ก็ขออนุโมทนาเนาะ เป๋นก๋ำลังใจ๋นะ หื้อพระนักเตสน์ พระนักเผยแผ่ และก็น้องๆ ดีเจตังหลายตี้ได้ทุ่มเทเสียสละนะ ได้เอาสิ่งละอันพันละน้อยนะ ธรรมะนะ อันเป๋นธรรมอันมีคุณค่าของพระพุทธเจ้ามานำเสนอด้วยจิตอาสานะ บ่มีก้าจ้างอะหยังใดๆ นะ แต่ละรายก๋านแต่ละชั่วโมงนี่นะ มาออกเนี่ย พระครูสิริธรรมบัณฑิต ถามว่ามีก้าตั๋วก้าอะหยังก็บ่มีนะ บ่มี ก็ถือว่าทำด้วยใจ๋ฮักใจ๋ มีจิตอาสา สถานีวิทยุวิทยาลัยสงฆ์นครลำปางเนี่ยก็ได้ตั้งมาหลายปี๋เนาะ ก็เป๋นก๋านปรับปรุงสัญญาณมาเรื่อย แล้วก็อยู่ในช่วงนะของก๋านพัฒนานะ จ๋นมาจ๋นเถิงนะ หลายเดือนมานี่ก็เริ่มนะ ทำอย่างเต๋มก๋ำลังนะ โดยความร่วมมือจากท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธีนะ ท่านเจ้าคณะอำเภอวังเหนือ และก็ได้รับมอบหมายจากพระเดชพระคุณหลวงพ่อพระจินดารัตนาภรณ์ เจ้าคณะจังหวัดลำปาง แต่งตั้งหื้อท่านอาจ๋ารย์เป๋นประธานนะ คณะสงฆ์จังหวัดลำปางด้านก๋านเผยแผ่ ก็เลยมาคุยจ๋ากั๋น ใจ๊สถานีวิทยุเพื่อก๋านศึกษาวิทยาลัยสงฆ์นครลำปางหื้อเป๋นประโยชน์ ต่อศรัทธาท่านผู้ฟังตี้อยู่ตังบ้านตังจองเนาะ ก็ตี้เปิ้นได้ฟังรายก๋านวิทยุก็มีความจดจ่อนะ เปิ้นก็หมุนรายก๋านหาเหมือนกั๋นเนาะ เปิ้นว่ามีศรัทธาอยู่ท่านนึ่งนะ ตี้อำเภอแม่ทะ แม่หยังก้อนี่นะ จ๋ำจื้อบ่ได้ เปิ้นร้านต๋องอาหารต๋ามสั่งเนี้ยนะ เปิ้นก็โทรมานะ โทรมาเปิดใจ๋หื้อกับ อาตมาฟังว่า โอ้ย แม่นี่หยังมาบุญหูบุญสัมพันธ์แต๊ว่า ก่ำลังหมุนวิทยุนะ แล้วก็มาปะคลื่นสถานีวิทยุ 106.5 เป๋นครั้งแรกนี่นะ อี่แม่อู้มาเมื่อสัปดาห์ก่อนนะ แล้วก็มาฟังรายก๋าน จับรายก๋านสิริธรรมกำเมืองพอดีนะ แล้วหลังจากนั้นเปิ้นก็ได้ฟังตลอด เปิ้นว่า โอ้ มีหลากหลายดีเนาะ นะ มีตึงธรรมะนะ แบบบรรยาย มีตึงธรรมนะ แบบเป๋นกำเมืองนะ โอ้ สะดวกสบาย บ่ต้อง เมื่อบ่มีโอกาสได้ไปวัดไปวาก็มีโอกาสได้ฟังเตสน์ฟังธรรม และนะ ต๋อนค่ำยามแลง ก็ยังมีครูบาอาจ๋ารย์ พระอาจ๋ารย์ได้นำไหว้พระสวดมนต์นี่ เปิ้นว่าอยู่ตี้บ้านก็ได้ทำวัตรสวดมนต์ตวย เออ ก็เป๋นหน้าบุญนะ ตั้งแต่หั้นมาอี่แม่เปิ้นก็เลยฟังนะ รายก๋านสิริธรรมกำเมือง และรายก๋านอื่นๆ และก็คลื่น 106.5 เมกะเฮิรตซ์นะ มาตั้งแต่ตี 3 มาจ๋นเถิง 4 ทุ่มนะ อันนี้ก็เป๋นโอกาส เป๋นสิ่งตี้ดีเนาะ ก็เมื่อศรัทธาได้ตอบฮับมาจานี้ ตางสถานีวิทยุ 106.5 ก็มีก๋ำลังใจ๋นะ มีก๋ำลังใจ๋ในก๋านตี้จะขับเคลื่อนพัฒนาสถานีวิทยุนะ หื้อมีโอกาสได้นะ นำเอาธรรมะและสาระต่างๆ อันเป๋นประโยชน์ต่อพุทธศาสนิกชนคนฟังตังหลายนะ ได้หื้อได้ฟังทุกวันทุกวันจานี้เนาะ ก็ดีละนะ ก๋านตี้ศรัทธาได้โทรเข้ามานี่ก็เป๋นก๋ำลังใจ๋ เป๋นยาติ๊บเนาะ หื้อกับพระสงฆ์องค์เจ้าตังหลาย ก็ขออนุโมทนา ช่วงนี้ก็นะ เป๋นเหตุนำมาหื้อเกิดบุญและก็ความสุขนี่ก็หลายตี้หลายตางนะ ก็คืองานบุญกฐินนั่นแหละเนาะ ไปตี้ไหนก็ขอหื้อเกิดความสุขเนาะ เกิดความปีติเนาะ ก๋านไปหันนะ เปิ้นว่าก๋านเห็นได้เป๋นบุญต๋านะ ได้เจรจาก็เป๋นบุญปากเนี่ย ได้อุปัฏฐากก็เป๋นบุญใจ๋เนาะ บ่ได้ไปก็เปิ้นหันตางเฟซบุ๊กนะ ก็เปิ้นไปงานบุญกฐินตี้หั้นตี้นี่นะ ก็อนุโมทนากับเปิ้นเนาะ แสดงเถิงความมุทิตา คือยินดีกับเปิ้นนะ ยินดีกับเปิ้นตี้เปิ้นได้ไปสร้างบุญสร้างกุศลนะ บุญอันเกิดจากก๋านแสดงความยินดีเนี่ย เปิ้นฮ้องว่าปัตตานุโมทนามัยเนาะ ปัตตานุโมทนามัย ก็ได้บุญเหมือนกั๋นนะ เถิงแม้ว่าเฮาบ่ได้ไปทำบุญด้วยตั๋วเอง แต่เฮาอนุโมทนาบุญกับเปิ้น ก็ถือว่าได้บุญกุศลนะ อย่างเนี้ยเนาะ ในชีวิตประจ๋ำวัน ตั้งแต่ตื่นเจ๊าจ๋นเถิงเข้านอนนะ แป๋งจิตแป๋งใจ๋ของเฮาหื้อเกิดบุญ เกิดกุศล มีโอกาสได้ทำงานนะ เปิ้นว่าทำงานก็คือก๋านเจริญธรรมะนั่นแหละเนาะ ธรรมะคือหน้าตี้ ก๋านทำหน้าตี้ก็ถือว่าได้ปฏิบัติธรรมไปในตั๋วนะ ก็แล้วแต่ว่าแต่ละท่านจะทำหน้าตี้แบบไหนนะ ถ้าทำหน้าตี้เป๋นลูก พ่องก็มีป้อมีแม่นะ ตี้สูงวัยอยู่บ้านอยู่จอง พ่องก็ติดบ้าน พ่องก็ติดสังคม พ่องก็ติดเตียงนะ ก็อย่าได้ก้ายได้หน่ายได้จังเนาะ อย่าได้หน่ายได้จัง ก็ถือว่าเฮาได้มีโอกาสทำบุญกับบุพการีนะ กับป้อกับแม่ อันเนี้ยเป๋นบุญอันยิ่งใหญ่นะ เต้ากับว่าทำบุญกับพระหนึ่งรูปหนึ่งองค์เลยนะ ก๋านทำบุญกับป้อกับแม่ ก๋านดูแลอุปัฏฐากป้อแม่เนี่ยนะ อันเนี้ยก็จะเข้ากับธรรมกตัญญูตี้หลวงป้อพระครูอุดมศิริทัศน์ เปิ้นได้อัดมา แล้วก็หื้ออาตมาภาพเนี่ยได้เอามานำเสนอมาเปิดหื้อศรัทธาตังหลายได้ฟังในวันนี้นะ หลวงป้อเปิ้นอัดธรรมจื้อว่าธรรมกตัญญูนะ ก็มีคติธรรมสอนใจ๋ดีเนาะ ก็ต่อไปนี้ก็จะได้เจิญศรัทธาตังหลายได้ฮับนะ ฟังนะ ธรรมกตัญญูนะ แสดงธรรมโดยหลวงพ่อพระครูอุดมศิริทัศน์ เจ้าคณะตำบลทุ่งฝายเนาะ ต่อไปก็จะได้อาราธนาธรรมก่อนเนาะ พรหมา จะ โลกาธิปติ สหัมปติ กัณฑ์อัญชลี อันทิวารัง อาญา จะ ทะ สันติ ทา สันตาม ปะละ จัง กะ จาติกัง เตเสตุ ธัมมัง อะนุกัมปิมัง ปะชัง อาราธะนัง กะโรมะ เอาโลกมาทำปากก๋า จะเอานภาต่างกระดาษ เอาน้ำมหาสมุทรต่างหมึกวาด ก็บ่อาจในอันตี้จะทดแทนบุญคุณของป้อของแม่ได้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตาติ ฟังละฟังลา โสตุจะนะ สัปปุริสะตังหลาย จุ่งฟังกำบรรยาย ดังจักขยายต่อไปไปหน้า จุ่งนั่งทานะฟังยังวจนังกำสอนพระพุทธเจ้า ดังภาษิตแต่เก๊าตี้ได้ยกมาแปลต๋ามคาถาว่าความกตัญญู คือก๋านฮู้คุณต้านตี้ได้ผ่านแล้วมา กั๋นเถิงเวลาหื้อสนองตอบตางตี้จอบตี้ควร ต๋ามขบวนตางโลกตางธรรม จุ่งกระตำโดยความเอาใจ๋ใส่ ป้อแม่เลี้ยงเฮาใหญ่ ส่งศึกษาเล่าเฮียนได้หมดได้เปียง เงินทองของใจ๊ป้อแม่นั้นใซ้ จื้อว่าเป๋นพระพรหม ต้านมีใจ๋ผาลม มีพรหมวิหารสี่ มีเมตต๋าตี้หัวใจ๋ฮักอาลัยลูกน้อย เมื่อลูกยังน้อยๆ อยู่ต้องประมาณ มีความขุนนาสงสาร ถนอมกล่อมเกลี้ยง เกิดมาก็เลี้ยงโดยข้าวโดยนม กั๋นลูกเวกวนร้องไห้ ป้อแม่ก็อุ้มไว้ กั๋วได้เวทนา หายุกหายามาหื้อลูกได้กิ๋น ฮักโดยใจ๋จริงเหลือขนาด กั๋วลูกเป๋นพยาธิเป๋นหวัดเป๋นไอ ยาต๋ามีตี้ไหนหามาไว้หื้อ เอาใจ๋ใส่จุมื้อค่ำเจ๊ากลางคืน บางเตื้อปอลืมกิ๋นน้ำกิ๋นข้าว ความฮักลูกเต้ามีป๊นประมาณ กั๋นลูกสุขสำราญ ป้อแม่ก็ยินดีมาก กั๋นว่าลูกลำบากบ่สบาย ก๋ายเป๋นโศกเศร้าเพราะความฮักลูกเต้า ก็วิ่งไปหาหมอ เงินทองบ่ปอ ก็ไปเซาะยืมมาจ่าย ตึงบ่เบื่อหน่ายใก้จัง คอยระวังหื้อลูกได้กิ๋นได้อาบ คอยป้องกั๋นพยาธิไล่เฮือดไล่ยุง กั๋วบ่ปันใหญ่ปันสูง ป้อแม่มุ่งเอาแต่ใจ๋ใส่ กั๋วลูกจะบ่ใหญ่ เปิ้นเอาใจ๋ใส่จ๋นปอผอม บ่ได้หลับนอน ใจ๋อาวรณ์ห่วงลูก กั๋นลูกมีน้ำมูก ป้อแม่ก็จูบเอาออกมา จ๋นลูกบุตรามีพรรษาขึ้นใหญ่ ป้อแม่เอาใจ๋ใส่ส่งเข้าเล่าเฮียน ได้อ่านได้เขียนจ๋นจบจั๊นหกจั๊นห้า หาเงินทองไว้ถ้าส่งไปเฮียนต่อสูงๆ หวังหื้อเป๋นทุนหางานทำไปหน้า ป้อแม่ปอเป๋นหนี้เป๋น ข้า ซ้ำบ่จบสังกำ อดใจ๋กระตำนี้มาหื้อลูกใจ๊ เปื้อลูกในไส้จะได้ดิบได้ดี หวังหื้อเป๋นเศรษฐี มีเงินทองไปหน้า บ่ได้เป๋นขี้ข้า หวังหื้อเป๋นเจ้านาย กั๋นเป๋นป้อจาย หวังหื้อเป๋นนายฮ้อย ดีใจ๋บ่น้อยสักกำ มีเงินมีคำของใจ๊ บ่ตุ๊กข์ยากไร้สังสักอัน เพราะก๋านกระทำของป้อแม่หัน หันแก่ลูกหลาน บางคนบ่ฮู้จักประมาณ ขายไฮ่ขายนาหมดเสี้ยง ลูกเอาไปเลี้ยงเปื้อนฝูง ถูกเปื้อนจักจูงไปตางบ่ดี สูบบุหรี่กิ๋นเหล้า เอาตั๋วไปเข้าหมู่อันธพาล เป๋นคนสันดานหยาบจ๊า ใจ๋เก่งกล้าเลวทราม บ่มีความมานะ มาละเสียกังขัน ป้อแม่ใจ๋ตาน ลองให้เอาไปฝากใผบ่ได้เลย เอาไปฝากไว้ หื้อบวชเป๋นเณรเป๋นต๋าเณรเป๋นพระเป๋นเจ้า หวังหื้อได้เข้าสู่รสพระธรรม หวังหื้อกระตำกับตั๋วแถมใหม่ เอาใจ๋ใส่ตางดีเปื้อศักดิ์ศรีของวงศ์วานปี้น้อง ทำใจ๋อ่อนน้อมก็หมั่นไปวัดไปวา บวชได้หลายพรรษา กั๋นสึกออกมาก็เป๋นคนดีได้ อันนี้ไส้เรียกว่าป้อแม่มีพระคุณ ก้ำจูอุดหนุนเกื้อกูลบ่ได้จ๋ม นับว่าเป๋นร่มโพธิ์ทอง ลูกจงตอบสนองแตนบุญคุณอันใหญ่กว้าง ตี้ต้านได้สร้างตั๋วเฮามา อย่าหื้อต้านได้เสียน้ำต๋า ได้โศก๋าหมองไหม้ ทำกำใดไว้ กำนั้นจักตอบสนองแตน ได้ฮับตุ๊กข์แสนเศร้าโศก ดังกำพระโพธิ์กล่าวไว้ว่า ตุ๊กขะโต ตุ๊กขะทานัง คือตุ๊กข์แก่ตาน ตุ๊กข์นั้นเถิงตั๋วเฮา กั๋นว่าเฮาเฒ่าแก่ได้เป๋นป้อแม่คนกำ จักดลสนองตอบ มีลูกก็จอบคบอันธพาล มีสันดานเหมือนตั๋วยังน้อย เยียะหื้อป้อแม่ได้ตำก้อยโศกเศร้าเสียใจ๋ ตั๋วเยียะไว้อย่างใดก็จักได้อย่างอั้น เพราะฉะนั้นอย่าได้กระตำ จงทำกรรมตี้ดีไว้ใจ๋ใจ๋ ตอบแตนคุณป้อแม่ไว้โดยก๋านกระตำดี กั๋นป้อแม่ได้เฆี่ยนตี๋ก็อย่าได้โขด อย่ามีใจ๋เหี้ยมโหด ไล่ฆ่าไล่แตง จักเป๋นบาปอย่างแฮง ได้ตกนรกหมกไหม้ ปี้น้องจาวบ้านจักได้ติเตียนนินตา เหมือนตอละพานตอละปี จ๋นป้อแม่ได้เถิงแก่อบาย เมื่อยังบ่ต๋ายใจ๋ร้อนรนเอาไหม้ เหมือนอยู่ใก้ก๋องไฟ มีความเสียใจ๋เมื่อลา เพราะบ่ได้กึ๊ดหน้ากึ๊ดหลัง ปาปะกัมมัง ได้ทำกรรมอันหนักหน่วง อยู่ในห่วงแห่งโตสา มีอวิชชาห่อหุ้มใจ๋ มืดกุมลงไป จงกลับใจ๋เสียใหม่ เอาใจ๋ใส่ในก๋านเฮียน ขยันหมั่นเปียรกระตำก๋าน กันป้อแม่บ่สำราญ ก็พยาบาลเอาใจ๋ใส่ ก้าของกิ๋นนาลำมาได้ จงหามา ได้กิ๋นจุมื้อค่ำเจ๊าแล ง่าย เปิ้นบ่สบายจ๋นลุกบ่ได้ เอากระโถนมาไว้ เอาเปิ้นเหี่ยวเปิ้นเป่า นึกเถิงเปิ้นเยียะ เมื่อยามม น้อย ได้ตุ๊กข์บ่ใจ้น้อย อาเน นาย กันว่าป้อแม่ต๋าย ก็สงสารก๋านตานบาป อุทิศน้ำหยาดส่วนกุศล หื้อเอาต๋นไปเกิดจั๊นฟ้าเลิศตาวดึงส์ กันว่าเถิงวันศีลวันพระ ก็อย่าได้ละมันตานขันเข้าไปหา เถิงว่าเปิ้นบ่มาฮับเอาไปได้ บุญอันนั้นไส้ก็บ่หายไปไหน จักติดต๋ามตั๋วเฮาไป สู่โลกนี้โลกหน้า เป๋นปารมีแก่กล้า หื้อเถิงซึ่งความดี ได้ฮับความสุขี มีใจ๋ดีจมจื้น จะหลับจะตื่นก็เบิกบาน บ่ทรมานฝันฮ้าย จะย่างย้ายไปตางใด มีคนเหลื่อมใสจมจื้น อารมณ์รื่นเบิกบาน เพราะอานิสงส์ผลตาน ตี้ได้ทำไว้อันมีไส้ เรียกว่าลูกกตัญญูกตเวที เป๋นคนดีตี้โลกสรรเสริญ ย่อมมีความเจริญในจีวิตและครอบครัว บ่มีความหมองมัวตุ๊กข์ยาก บางครั้งลำบากก็ไม่มีทุน อุ้มจูอุดหนุน เพราะก๋านกุศลผลบุญตี้ทำไว้ ก็จักได้ฮับผลต๋ามสนอง ต๋ามทำนองตี้พระกล่าวจี้ ธรรมอันนี้เป๋นของแน่ของจริง ขอใจ๋อิงหนุ่มเฒ่า อย่าได้เข้าอำนาจแห่งตัณหา เป๋นคนปาลาบาปไป อันว่าตั๋วเฮาได้เป๋นคนดี เป๋นเศรษฐี มีเงินทอง มีเข้าของสมบัติมาก อยู่ในอำนาจผัวเมีย มาลืมป้อแม่เสียจ้อย คนเกี่ยวของกิ๋นเล็กน้อย บ่หื้อป้อแม่กิ๋น มาได้กับความจริงตี้เปิ้นกล่าวไว้ ว่าเมาตั๋วลืมต๋าย เมากายลืมแก่ เมาผัวเมาเมีย ลืมป้อลืมแม่ ก็มาได้ คนแก่บางคนแลนา เหตุนี้แล้ว เจ้าอันเป๋นบุตรี บุญธรรม ปากั๋นพิจารณาไป ตี้ควร ขึ้นเบาเอาสัน มันจะกิ๋นแหนงใจ๋ ปากั๋นฮักแป๋งป้อแม่ต๋นตั๋ว ก็จะเป๋นกุศลนาบุญส่งอยู่ อายุมากายืนไป แม้นว่าเฮาจักฮิหาอันนาได้ ก็จักสมหวังปายหน้า เต็มว่าเฮาไปเตียว เตียวกา ก็จักสมใฝ่อ้างดังกำ เอา สาลีดวงเปากาบย้อย ปากั๋นกึ๊ดเมื่อเฮายามน้อยๆ เป๋นอ่อนเด็กแดง กั๋นว่าป้อแม่ได้เรียกร้อง ป้อเจ้าจะได้ปากากำมาแค่ ป้อแม่เลี้ยงลูกไว้ก็หวังเปิ้งแฮง ยามเมื่อตั๋วจะลาแก่เฒ่า กั๋นฝันหื้อแต่งหื้อเต้า ก็อุ่นใจ๋กิ๋นหน่วยเมื่อปายลูก ปากั๋นกึ๊ดไปตี้เต๊อะ เจ้าบุญใหญ่บุญสูง เรียกว่าเป๋นคนกตัญญูต๋ามหลักธรรมเจ้า ต่อนี้ไปเล่า ก็จะขอยั้งยาวว่าละว่า ลงก่อนแล ป้อแม่นี้ก็เป๋นศรีมงคลส่ง จ๋ำเริญวงศ์วาสนามหาศาล เมื่อลูกดีก็เป๋นศรีแก่วงศ์วาน ก็รากฐานมั่นคงดำรงพัน ตรงกั๋นข้าม ลูกดีเป๋นศรีสง่าหน้า ญาติวงศ์พงศาก็ผ่องใส แม่นญาติสนิทมิตรสหายตี้ใก้ไก๋ ก็ปอใจ๋สรรเสริญเจริญพร ได้เทศน์เตสนามาก็หันว่าปอสมควรกับเวลา นิฏฐิตัง กิริยาสังวรรณนา จะเหตุยังกตัญญูกตเวทิตา ก็บังคมสมเร็จสาระเด็จแล้วเต้านี้ก่อนแล สาธุ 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 กตัญญูรู้คุณท่านสำคัญนัก นี่เป็นหลักคนดีมีครบถ้วน ตอบแทนท่านให้งามตามสมควร คนดีล้วนใจมั่นกตัญญู หลวงป้อก็ได้นำธรรม จื้อว่านี่กตัญญูเนาะ มาเตสน์หื้อศรัทธาเฮาตังหลายได้ฟัง ได้ฟังแล้วก็เอาธรรมนี่ไปสอนลูกสอนเต้าสอนหลานเนาะ ธรรมกตัญญูนะ ความกตัญญูนี่ถือว่าเป๋นคุณธรรมตี้พิสูจน์หื้อคนเฮาต้านตังหลายได้หันว่าใผเป๋นคนดีบ่ดีเนี่ย ก็บ่ต้องไปผ่อคุณธรรมอันอื่นก็ได้ เอาเบื้องต้นว่ามีความกตัญญูกตเวทีก่อน ถ้าใผมีความกตัญญูกตเวที เป๋นอันว่าเป๋นคนดีละนะ เป๋นคนดีใจ๊ได้นะ เพราะว่าธรรมกตัญญูกตเวทีนะ กตัญญูแปลว่ารู้บุญคุณนะ ตี้เปิ้นได้ทำแก่เฮา บ่ว่าจะเป๋นป้อเป๋นแม่ ครูบาอาจ๋ารย์ เป๋นปี้เป๋นน้อง เป๋นเปื้อนสนิทมิตรสหาย ผู้บังคับบัญชา ผู้ใต้บังคับบัญชา ถือว่าเฮาได้หันบุญคุณของเปิ้นได้หมดนะ ฮู้บุญคุณแล้ว ก็ถือว่าเป๋นคนดีเกิ่งเดียวอยู่ แต่ถ้าทำตอบแทนเนี่ย ถือว่าเป๋นคนดีเต็ม 100% นะ ฮู้บุญคุณแล้วต้องทำตอบแทนตวยนะ ก็ป้อแม่กับลูกนี่ก็ถือว่าเป๋นทิศนะ เบื้องหน้าเนาะ ป้อแม่นี่ถือว่าเป๋นทิศเบื้องหน้าของเฮานะ พระพุทธเจ้าได้วางเอาไว้ว่าทิศตังหกนะ ถือว่าเป๋นหน้าตี้ตี้เฮาพึงกระทำต่อกั๋นและกั๋น ป้อแม่นี่ถือว่าเป๋นทิศเบื้องหน้า ทิศเบื้องแรกเลยละนะ เกิดมาก็หันป้อหันแม่ มีบุญคุณคุณูปการต่อเฮาต้านตังหลายนะ เอาละ ได้ฟังธรรมจบลงไปแล้วนั้น อันนี้เป๋น เปิ้นฮ้องว่าเป๋นทำนองธรรมวัตรนะ ธรรมวัตรก็คือเวลาเตสน์ธรรม เตสน์ธรรมสอน ธรรมกำสอนอย่างต่างๆ เนี่ยนะ ตังลำปางเฮาก็เปิ้นจะฮ้องว่าทำนองธรรมวัตรนะ ก็บ่มีก๋านใจ๊เสียงสักเต้าใดนะ หลวงป้อเปิ้นก็ออกตั๋วว่า วันนี้นะ เสียงมันติดหวัดหน่อยนึงนะ แล้วก็เลยเตสน์ธรรมเป๋นทำนองธรรมวัตร แล้วก็มีกาพย์นะ มีกาพย์สอน กาพย์สอนใจ๋ตวยเนาะ เอาละ ศรัทธาญาติโยมตังหลาย ใผจะโทรมานะ แนะนำรายก๋านก็เจิญได้เน่อ 064 949 5999 นะ รายก๋านสิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิตเนาะ โทรเข้ามาแนะนำรายก๋านกั๋นได้เน่อ มันอู้คนเดียวมันก็จะใดบ่ฮู้นะ เจ้าวาว ฮะ ว่า